এগু খুশি নি আজকে মোবাইল এগু লইয়া, আব্বা? অয়, খুশি, খুশি, আমি খুশি। আমার ফুয়ায় আমারে মোবাইল এগু লইয়া দিছে, আমার আব্দুল হকে আমারে মোবাইলটা কিনিয়া দিছে। আসসালামু আলাইকুম guys, welcome to H vlog. কিতা খবর, সারা আছইন ভালা? আজকে আমি বহুত খুশি, বহুত খুশি, বহুত খুশি। আমার লাইফর মাঝে আমার বাপর চয়েসর একটা মোবাইল লইয়া আইতাম পারছি। আর আইজ আমার বাপ আমার লগে, আমি গৌরব অনুভব করিয়ার যেন আইজ আমার বাপে আমারে পুলিয়া পালিয়া বড় করছইন, যথেষ্ট কষ্ট করছইন। এর বিনিময়ে তো আমি কুন্তা দিতে পারতাম না। এর লাগি মানে আইজকু একটা আমি আমার ওয়াম্মা হিসাবে আমার আব্বার এক মোবাইল লাগে হিসাবে আমি আব্বারে দোকানো লইয়া আইছি, আমরার S A mobile শপো, আমরার ইমরান ভাইর দোকানো, বুঝছো না নি? আর আমরার জাভেদ ভাইও আছইন, আর খুব খুশি যেন আব্বার একটা মোবাইল দিতে। আব্বার মোবাইল কোনটা চয়েস করছইন, দেখাও চাই। আর চাচা বেশ কিছু ইউজ করতা না, একবারে কম রেটর মাঝে হোয়াটসঅ্যাপ, ফেসবুক আর খাস করি এইচ ব্লগ দেখবার লাগি তাইর একটা ফোন লাগে আগে, ফেসবুকও চালাইয়া। গতিকে এর কথা বেশ না দামি না, 5-6 হাজার টাকার মাঝে এগু দিলাম। তে আমি মাত্র 5000 টাকার মাঝে আইটেল A25, 5500 টাকা আছে, 500 টাকা ডিসকাউন্ট। আর ওগু দিলে ইয়ার 5000 টাকার মাঝে চাচার লাগি বেস্ট অইবো, আর 1 জিবি 16 জিবি আছে। আর ফোনটা বহুত ভালা, 5000 টাকার মাঝে বেস্ট ডিভাইস আর কি। গতিকে 5000 টাকার মাঝে আইলে আপনি যে S A mobile আছে, ওলা মোবাইল পাইবা, আর আমি খাস করি চাচারে ওগু দিয়া, ও আইটেল A25। চাচা খুশ নি? ঠিক আছে, ভালা লাগছে নি মোবাইল? অয়, ভালা লাগছে, আমার শুক্রিয়া। জি। তে আমারে, আমার ফুয়ায় বা আপনার এগু খুশি নি আজকে মোবাইল এগু লইয়া, আব্বা? অয়, খুশি, খুশি, আমি খুশি। আমার ফুয়ায় আমারে মোবাইল এগু লইয়া দিছে, আমি এগু লইয়া খুব খুশি অইছি। আর আমার দোকানিও তাইন কইছইন, ওগু নিলে তোমার ভালা অইবো, পছন্দ, আমরার পছন্দর মোবাইল, আমারও পছন্দ অইছে। আর আমি একটা খুশি হিসাবে লইছি। আমার ফুয়ার ভিডিও এটা আমি তো দেখতাম পারি না আমার আগর মোবাইলে, এখন ওগু লইয়া আমি দেখুম, মানে কানো কোন ভিডিও বনের চলের। আর আপনারা হকলরে কইয়ার আপনারা ও, ভিডিও লাইক করবা লাগি কও। অয়। ভিডিও লাইক করিও। আমার ফুয়ারে আপনারা সবে সাপোর্ট করবা আর মায়া মমতা করবা, সবলে লাইক করবা, শেয়ার করবা। আপনারা হকলরে আমি অনুরোধ করলাম। আর আপনারাও সবে যত দেখবা সবে খুশি অইবা আমার এই মোবাইল লওয়ার। আর সবে আশীর্বাদ দিবা, আশা করি সব থাকবা আমরার এই লাইফো। আর আমি এগু তো বহুত ছোট, বহুত ছোট গিফট, কিতা লাগি আমি আমার অকাত হিসাবে আমি আমার আব্বারে এগু গিফট দিছি। আর আশা করি ভবিষ্যতে অনাগত দিনো আপনাইন্তে তো আগেও দেখছইন আমার আব্বার চয়েসে আমি বাইক লইছি। আর অনাগত দিনো যদি আমি কুন্তা আরো বড় অইলা কাম করি, গাড়ি ঘোড়া লই, তে আমি আমার আব্বার ডিসিশন অনুযায়ী চলমু। আর আপনারা সারা আমার লাগি দোয়া করিও, সারাই সাপোর্ট করিও। আর আমি দেখো, বহুত মানষে কিছু মানে বাদ কমেন্টও করইন, এরারে সারারে আমার দিল থাকি ধন্যবাদ দেই। আপনারা ভালা থাকউক্কা, সুখে থাকউক্কা, বাদও ভালা কমেন্ট তো আমারে কররা, ইখানর লাগি আমি যথেষ্ট খুশি। কেউ ইখান বেজার মনো আনিও না যেন আমি বাদ কমেন্ট করছি আর হমুকে বাদ পাইছি, হমুকে আমি বেশ ভালা পাইছি। আর ওটার লাগি আপনারারে, স্পেশালি আপনাইন্তরে আর কি অনেক অনেক ধন্যবাদ দিয়ার যেন আপনারা যে আমারে কমেন্টটা তো করইন কমসে কম, বাদ করউক্কা, ভালা করউক্কা। আর ইমরান ভাই, কও চাই আপনে আজকুর বিষয় কিলা লাগছে আপনার? বহুত ভালা লাগছে, আর খাস করি আপনে যেন অত আগুয়াইতরা, আর আপনার আব্বারে আজকে মোবাইল দিছো, প্রাউড ফিল ইটা মুমেন্ট। বস্তু ছোট অইতে পারে, 5000 টাকার বস্তু অইতে পারে, কিন্তু মানে বহুত, মানে একটা ভালা লাগছে যে ফুয়ায় কামাইয়া আজকে বাপরে একটা মোবাইল দিতে পারে। জাভেদ ভাই? না, বহুত ভালা কাম করছো, ভেরি গুড ভাই। Thank you, thank you. আর সারা আশীর্বাদ রাখিও, দোয়া রাখিও। আশা করি ভিডিওগুলা বেশ করি শেয়ার মারিও, যাতে আরো মানে আমরার ইয়ং জেনারেশনে বহুত একটু মাত কথা বুঝইন না, এরা মানুষ গেলেগি আর ভাই অকল পাইতা না, দুনিয়াত মাত্র একবার এক চান্স, বুঝছো নি? ওটার লাগি সারায় সারার মা বাপরে খুশি রাখিও, মানে চাইও, চাওয়া চিতা করিও, ওটার লাগি আশা করি সারার বুঝো পড়বো মাত ইখান। আসসালামু আলাইকুম, জয় আই অসম। কও চাই মোবাইল লিয়া কিলা লাগছে আইজ? আমার খুব ভালা লাগছে। হ্যাঁ, খুশ নি, খুশ নি? আমার খুব ভালা লাগছে, খুব খুশি অইছি। আমার আব্দুল হকে আমারে মোবাইলটা কিনিয়া দিছে।